어렸을 때 할머니랑 같이 살았어요. 왜요? 나 태어나고 한 달도 안 됐을 때 엄마가 집을 나갔대요. 그때 아빠는 직장 다니면서 혼자 아기 키우기 힘드니까 시골 할머니한테 맡긴 거죠. 내 이름이요. 엄마가 지은 거래요. 기쁨. 오기쁨. 기쁨이라고 지어놨는데, 난 누구의 기쁨도 아니었던 거죠. 다른 사람들은 몰라도 할머니한테는 기쁨이었을 거잖아. 그랬을까요? 할머니가 나를 처음 키우기 시작하셨을 때가 46살이셨대요. 할머니는 내가 귀찮지 않았을까, 좋아하는 남자가 있지 않았을까, 그냥 자유롭게 살고 싶지 않았을까. 그런 생각을 하다 보면 할머니한테 미안해요. 내가 태어난 게 미안해요. 또 그러고 나면 난 누구의 기쁨도 아니었구나. 그래서 난내 이름이 싫어요. 그런 생각 하지 말라고. 나한텐 기쁨이니까. 엄청난 기쁨이니까. 잘했어, 좀. 가만히 있어봐요. 타인은 결국 타인일 뿐이고, 나는 결국 나일 뿐이지만, 아주 꼭 끌어안으면, 빈틈없이 끌어안다 보면 가끔은 마음이 닿기도 합니다. 가끔, 아주 가끔이지만 그 순간의 소중함을 알기에 우리는 서로에게 참견하는 건지도 모르겠습니다.